조용히 살아도 괜찮다. 세상은 시끄럽다. 누구나 자신의 목소리를 높이려 애쓴다. 성공했다고 자랑하고 행복하다고 외친다. 소셜 미디어에는 화려한 순간들로 가득하다. 여행 사진, 맛있는 음식, 멋진 모임들이 끊임없이 올라온다. 그 속에서 조용히 사는 사람은 마치 뒤처진 것 같은 기분이 든다. 하지만 그것은 착각이다. 조용히 산다는 것은 패배가 아니라 선택이다. 정약용은 18년의 유배 생활을 조용히 견뎌냈다. 강진이라는 외진 곳에서 세상과 단절된 채 살았다. 화려한 관직도 없었고 권력도 없었다. 그저 책을 읽고 글을 쓰며 조용히 시간을 보냈다. 하지만 그 조용한 시간 속에서 목민심서, 경세유표, 흠음신서 같은 불멸의 저작들이 탄생했다. 시끄럽게 살았다면 결코 이룰 수 없었던 성취였다. 나무는 조용히 자란다. 아무 소리 없이 뿌리를 내리고 가지를 뻗는다. 소란을 피우지 않아도 매년 자라고 꽃을 피우고 열매를 맺는다. 사람도 마찬가지다. 조용히 살면서도 충분히 의미 있는 삶을 살 수 있다. 오히려 조용해야 제대로 된 열매를 맺을 수 있다. 정약용은 말했다. 천하의 큰일은 고요함 속에서 이루어진다. 번잡함 속에서는 진정한 성취가 나오지 않는다. 머리를 비우고 마음을 가라앉혀야 비로소 중요한 것들이 보인다. 시끄러운 환경에서는 자신의 목소리조차 듣기 어렵다. 고요해야 내면의 소리를 들을 수 있고 자신이 진정으로 원하는 것이 무엇인지 알 수 있다. 젊었을 때는 세상에 알려지고 싶었다. 인정받고 싶었고 성공하고 싶었다. 많은 사람들과 어울리며 바쁘게 살았다. 그것이 잘 사는 것이라고 믿었다. 하지만 나이가 들면서 깨닫는다. 시끄러운 것이 반드시 좋은 것은 아니라는 것을. 화려한 것이 행복을 보장하지 않는다는 것을. 조용한 삶을 선택하는 것은 용기가 필요한 일이다. 세상은 끊임없이 더 많은 것을 요구한다. 더 많이 성취하고, 더 많이 소유하고, 더 많이 경험하라고 압박한다. 그 압박에 굴복하지 않고 자신만의 속도로 살아가는 것은 쉬운 일이 아니다. 남들의 시선을 의식하지 않고 자신의 길을 걷는 것은 강한 내면이 필요하다. 정약용의 형 정약전은 흑산도라는 외딴 섬에서 유배 생활을 했다. 그곳에서 그는 바다와 물고기를 관찰하며 자산어보를 완성했다. 세상과 단절된 채 조용히 연구에 몰두했다. 화려한 학회도 없었고 동료 학자들과의 교류도 없었다. 그저 혼자 바닷가를 거닐며 물고기들을 관찰하고 기록했다. 그 조용한 시간들이 모여 한국 최초의 해양생물학 서적이 되었다. 조용한 삶은 외로운 삶이 아니다. 사람들과 어울리지 않아도 외롭지 않을 수 있다. 오히려 많은 사람들 속에서 더 외로움을 느낄 때가 있다. 진정한 교감 없이 형식적으로 만나는 관계들이 주는 공허함은 혼자 있을 때보다 더 깊다. 조용히 혼자 있을 때 오히려 자신과 깊이 만날 수 있고 내면의 평화를 찾을 수 있다. 정약용은 유배지에서 혼자 밥을 짓고 혼자 빨래를 하며 살았다. 하인도 없었고 가족도 멀리 떨어져 있었다. 하루 종일 말 한마디 하지 않는 날도 많았다. 하지만 그는 그 시간을 불평하지 않았다. 오히려 고요함 속에서 자신을 돌아보고 학문에 매진할 수 있었다. 고독이 그를 무너뜨린 것이 아니라 오히려 단단하게 만들었다. 나이가 들면 자연스럽게 관계가 줄어든다. 젊었을 때처럼 많은 사람들을 만나지 않게 된다. 친구도 줄고 모임도 줄어든다. 이것을 슬퍼할 필요가 없다. 자연스러운 변화다. 마치 가을이 되면 나뭇잎이 떨어지듯 인간 관계도 시간이 흐르면 자연스럽게 정리된다. 필요한 관계만 남고 불필요한 관계는 사라진다. 조용히 산다는 것은 아무것도 하지 않는 것이 아니다. 소란을 피우지 않으면서도
자신만의 일을 묵묵히 해나가는 것이다. 정약용은 유배지에서 500여 권의 책을 썼다. 세상은 그를 잊었지만 그는 자신을 잊지 않았다. 조용히 자신의 소임을 다했다. 그 결과 그의 이름은 역사에 길이 남았다. 세상의 평가에 연연하지 마라. 조용히 살면 세상 사람들이 당신을 기억하지 못할 수도 있다. 하지만 그것이 무슨 상관인가? 세상이 당신을 기억하는 것보다 당신이 자신을 기억하는 것이 더 중요하다. 남들의 인정보다 자신의 만족이 우선이다. 정약용은 이렇게 말했다. 군자는 자신의 할 일을 할 뿐 세상의 평가를 구하지 않는다. 조용히 자신의 도리를 다하고 묵묵히 자신의 길을 간다. 박수갈채를 기대하지 않고 칭찬을 바라지 않는다. 그저 옳다고 생각하는 일을 할 뿐이다. 조용한 삶을 살기 위해서는 비교를 멈춰야 한다. 남과 비교하면 항상 부족함을 느낀다. 누군가는 나보다 더 화려하게 살고 누군가는 더 활발하게 활동한다. 그것을 보며 초조해할 필요가 없다. 각자의 길이 다르고 각자의 속도가 다르다. 남의 삶은 남의 것이고 내 삶은 내 것이다. 정약용의 아들 정학류는 아버지처럼 학자가 되었다. 하지만 아버지만큼 유명하지는 않았다. 세상은 그를 정약용의 아들로만 기억했다. 하지만 그는 개의치 않았다. 조용히 자신의 연구를 계속했고 아버지의 학문을 계승했다. 세상의 주목을 받지 못했지만 자신의 소임을 다했다. 소셜 미디어 시대에 조용히 사는 것은 더욱 어렵다. 모두가 자신의 일상을 공유하고 자신의 생각을 표현한다. 조용히 사는 사람은 마치 존재하지 않는 것처럼 느껴진다. 하지만 온라인에서 보이지 않는다고 해서 삶이 의미 없는 것은 아니다. 오히려 온라인에 시간을 빼앗기지 않고 실제 삶에 집중할 수 있다. 정약용은 말했다. 세상의 명성은 구름과 같다. 잠시 머물렀다가 사라진다. 진정한 가치는 드러나지 않는 곳에 있다. 사람들의 박수갈채보다 자신의 양심이 더 중요하다. 세상이 알아주지 않아도 자신이 올바른 길을 가고 있다면 그것으로 충분하다. 조용히 산다는 것은 게으르게 사는 것과 다르다. 게으름은 해야 할 일을 하지 않는 것이지만 조용함은 불필요한 일을 하지 않는 것이다. 정약용은 유배지에서 새벽에 일어나 밤늦게까지 글을 읽고 썼다. 게으르지 않았다. 다만 세상의 소란에 휩쓸리지 않았을 뿐이다. 나이가 들수록 에너지가 제한된다. 모든 일을 다 할 수 없다. 선택과 집중이 필요하다. 조용히 산다는 것은 중요한 것에만 에너지를 쓰고 불필요한 것에는 쓰지 않는다는 뜻이다. 중요하지 않은 모임, 의미 없는 대화, 형식적인 관계에 시간을 낭비하지 않는 것이다. 정약용은 관직에 있을 때 수많은 사람들을 만났다. 하루에도 여러 번 회의를 하고 보고를 받고 결제를 했다. 바쁘고 시끄러운 나날이었다. 하지만 유배지에 가서야 진정으로 중요한 일을 할 수 있었다. 조용한 환경에서 깊이 있는 사색과 연구가 가능했다. 조용한 삶은 단순한 삶으로 이어진다. 불필요한 것들을 버리고 필요한 것만 남긴다. 많은 물건을 소유하지 않고 많은 일정을 만들지 않으며 많은 관계를 유지하지 않는다. 단순해질수록 마음이 가벼워진다. 복잡함이 줄어들수록 평화가 찾아온다. 정약용은 유배지에서 가진 것이 별로 없었다. 책 몇 권과 붓과 종이가 전부였다. 화려한 가구도 없었고 귀한 물건도 없었다. 하지만 그 단순함 속에서 진정한 풍요를 누렸다. 물질적으로는 가난했지만 정신적으로는 부유했다. 조용히 살기 위해서는 남의 기대에서 자유로워져야 한다. 사람들은 당신에게 이러저러하게 살기를 기대한다. 더 활발하게 활동하고 더 많이 성취하고 더 화려하게 살기를 바란다. 그런 기대를 저버리는 것이 두려울 수 있다.
하지만 남의 기대대로 사는 삶은 진정한 내 삶이 아니다. 정약용의 스승 이벽은 천주교에 입교한 후 세상의 모든 기대를 저버렸다. 가문의 기대, 사회의 기대를 무시하고 자신의 신념을 따랐다. 그것은 용기가 필요한 선택이었다. 조용히 자신의 길을 가는 것도 마찬가지로 용기가 필요하다. 조용한 삶에는 깊이가 있다. 피상적인 관계와 피상적인 경험 대신 깊이 있는 사색과 진정한 경험을 할 수 있다. 많은 사람을 만나는 대신 소수의 사람과 깊이 교감한다. 많은 곳을 여행하는 대신 한 곳을 깊이 이해한다. 많은 책을 읽는 대신 한 권을 깊이 음미한다. 정약용은 유배지에서 같은 책을 여러 번 반복해서 읽었다. 한 번 읽고 넘어가지 않았다. 깊이 파고들며 사색했다. 그 결과 책에서 남들이 보지 못한 것들을 발견했다. 깊이 있는 독서가 깊이 있는 사상으로 이어졌다. 조용히 산다는 것은 세상에 무관심한 것이 아니다. 오히려 세상을 더 깊이 이해하는 것이다. 소란에 휩쓸리지 않고 한 걸음 물러서서 세상을 바라본다. 그럴 때 보이지 않던 것들이 보인다. 세상의 본질이 드러난다. 정약용은 유배지에서 멀리 떨어져 있었지만 조선 사회의 문제를 누구보다 정확하게 파악했다. 가까이 있으면서 소란 속에 있었다면 보지 못했을 것들을 멀리서 조용히 관찰하며 볼 수 있었다. 거리가 오히려 명확한 시각을 주었다. 조용한 삶을 살면 시간이 느리게 흐른다. 바쁘게 살 때는 하루가 순식간에 지나가지만 조용히 살면 하루하루를 온전히 느낄 수 있다. 시간의 흐름을 의식하며 살 수 있다. 이것이 진정으로 시간을 소유하는 것이다. 정약용은 18년의 유배 생활을 허비하지 않았다. 매일매일을 충실히 살았다. 조용했지만 충만했다. 시끄럽지 않았지만 의미 있었다. 그 시간들이 모여 불멸의 업적이 되었다. 조용한 시간들이 결코 헛되지 않았다. 나이가 들면서 조용히 살고 싶은 욕구가 커진다. 더 이상 세상에 증명할 것도 없고 인정받을 필요도 없다. 그저 평온하게 남은 시간을 보내고 싶다. 이런 욕구는 자연스럽고 건강하다. 억지로 활발하게 살려고 애쓸 필요가 없다. 정약용은 말했다. 노년에는 마음을 비우고 욕심을 줄여야 한다. 더 이상 얻으려 하지 말고 이미 가진 것에 감사하라. 더 이상 성취하려 하지 말고 이미 이룬 것을 돌아보라. 조용히 자신의 삶을 정리하며 평화롭게 살아가라. 조용한 삶은 건강에도 좋다. 스트레스가 적고 마음이 편안하다. 불필요한 경쟁과 비교에서 벗어나 있으니 마음의 병이 생기지 않는다. 몸도 마음도 편안해진다. 건강하게 늙어가려면 조용히 사는 것이 좋다. 정약용은 유배 생활에도 불구하고 71세까지 장수했다. 조용한 삶이 그의 건강을 지켜주었다. 관직에 있었다면 정쟁과 스트레스로 일찍 죽었을지도 모른다. 강진의 조용한 환경이 오히려 그의 생명을 연장시켰다. 조용히 살면 자신과 대화할 시간이 생긴다. 바쁘게 살 때는 자신을 돌아볼 여유가 없다. 하지만 조용히 살면 자신의 내면을 들여다볼 수 있다. 자신이 진정으로 원하는 것이 무엇인지, 자신이 어떤 사람인지를 알 수 있다. 정약용은 유배지에서 매일 자신을 성찰했다. 오늘 하루를 어떻게 살았는지, 무엇을 배웠는지, 어떤 잘못을 했는지를 돌아보았다. 이런 성찰이 그를 더 나은 사람으로 만들었다. 조용한 시간이 성장의 시간이 되었다. 조용한 삶은 창조적인 삶으로 이어진다. 소란 속에서는 깊은 사색이 불가능하다. 창조는 고요 속에서 일어난다. 예술가들이 외딴 곳에서 작업하는 이유다. 작가들이 조용한 서재에서 글을 쓰는 이유다. 고요함이 창조의 어머니다. 정약용의 500여 권 저작은 모두 조용한 환경에서 탄생했다. 만약 그가 한양에 남아 관직 생활을 계속했다면
그런 방대한 저작을 남길 수 없었을 것이다. 유배라는 불행이 오히려 학문적 업적의 기회가 되었다. 조용함이 창조로 이어졌다. 조용히 산다는 것은 무기력한 것이 아니다. 오히려 강한 내면을 가진 것이다. 세상의 소란에 흔들리지 않는 중심이 있다. 남의 시선에 좌우되지 않는 확신이 있다. 이것이 진정한 강함이다. 소리를 크게 내야만 강한 것이 아니다. 정약용은 유배지에서도 흔들리지 않았다. 권력을 잃고 명예를 잃었지만 자신을 잃지 않았다. 조용히 자신의 길을 갔다. 세상이 그를 버렸지만 그는 자신을 버리지 않았다. 이것이 강인함이다. 조용한 삶을 살면 진정한 친구를 알 수 있다. 화려할 때는 많은 사람들이 모여든다. 하지만 조용해지면 대부분 떠나간다. 남는 사람이 진정한 친구다. 조용한 삶 속에서 관계의 진실이 드러난다. 정약용은 유배지에서 진정한 친구를 만났다. 초의선사, 이시원 같은 사람들이 그를 찾아왔다. 권력이 없어도 명예가 없어도 그를 찾아온 사람들이 진정한 친구였다. 조용한 시간 속에서 우정의 진가가 드러났다. 조용히 살기 위해서는 소유욕을 버려야 한다. 더 많이 갖고 싶은 욕망, 더 많이 성취하고 싶은 욕망이 사람을 바쁘게 만든다. 그런 욕망에서 벗어나야 조용해질 수 있다. 이미 가진 것에 만족하고 이미 이룬 것에 감사할 때 평화가 찾아온다. 정약용은 말했다. 탐욕이 모든 고통의 근원이다. 욕심을 버리면 마음이 편안해진다. 많이 가지려 하지 말고 적게 가지고도 만족하라. 높은 곳을 바라지 말고 낮은 곳에서 평안을 찾아라. 조용한 삶은 자연과 가까워지는 삶이다. 도시의 소란에서 벗어나 자연의 고요함 속으로 들어간다. 새소리를 듣고 바람을 느끼고 계절의 변화를 관찰한다. 자연은 조용하지만 생명력으로 가득하다. 그 조용한 생명력을 배운다. 정약용은 강진에서 차나무를 심고 채소를 가꾸며 살았다. 자연과 함께 호흡했다. 도시의 인위적인 삶에서 벗어나 자연의 순리를 따르는 삶을 살았다. 자연이 그에게 지혜를 주었고 평화를 주었다. 조용히 살면 들을 수 있다. 바쁠 때는 듣지 못하던 소리들이 들린다. 바람 소리, 빗소리, 새소리, 그리고 자신의 마음속 소리. 조용해야 진정한 소리를 들을 수 있다. 세상이 전하는 진실한 메시지를 들을 수 있다. 정약용은 유배지에서 백성들의 소리를 들었다. 권력의 중심에 있을 때는 듣지 못했던 민초들의 고통을 들었다. 조용히 그들 곁에 있으며 그들의 삶을 관찰했다. 그래서 목민심서 같은 백성을 위한 책을 쓸 수 있었다. 조용한 삶은 겸손한 삶이다. 자신을 드러내려 하지 않고 자랑하려 하지 않는다. 조용히 자신의 자리에서 할 일을 한다. 인정받으려 하지 않고 칭찬받으려 하지 않는다. 이것이 진정한 겸손이다. 정약용은 자신의 학문적 업적을 자랑하지 않았다. 조용히 연구하고 조용히 글을 썼다. 세상에 알리려 하지 않았다. 다만 후대를 위해 기록을 남길 뿐이었다. 그의 겸손함이 오히려 그를 위대하게 만들었다. 조용히 살면 시간이 넉넉해진다. 바쁘게 살 때는 항상 시간이 부족하다. 하지만 조용히 살면 시간이 여유롭다. 급하게 서두를 일도 없고 쫓기는 기분도 들지 않는다. 시간의 주인이 되어 여유롭게 살 수 있다. 정약용은 유배지에서 시간의 여유를 누렸다. 급하게 해야 할 일이 없었다. 천천히 책을 읽고 천천히 글을 쓰고 천천히 산책을 했다. 그 여유로움 속에서 깊이 있는 사색이 가능했다. 시간에 쫓기지 않으니 질 높은 작업을 할 수 있었다. 조용한 삶은 지혜로운 삶이다. 나이가 들어 깨닫는 것은 시끄러운 것이 좋은 것이 아니라는 것이다. 화려한 것이 의미 있는 것이 아니라는 것이다. 조용하고 단순하고
평범한 것에 진정한 가치가 있다는 것을 안다. 정약용은 말했다. 늙어서야 젊었을 때의 어리석음을 깨닫는다. 불필요한 것에 집착했고 중요하지 않은 것에 시간을 낭비했다. 나이가 들면서 무엇이 진정으로 중요한지를 알게 된다. 조용한 삶의 가치를 깨닫는다. 조용히 살아도 괜찮다. 세상의 중심에 서지 않아도 괜찮다. 모두에게 알려지지 않아도 괜찮다. 화려하지 않아도 괜찮다. 조용히 자신의 자리에서 자신의 일을 하며 사는 것으로 충분하다. 그것이 가장 아름다운 삶이다. 정약용의 삶이 그것을 증명한다. 18년의 조용한 시간이 500여 권의 책으로 남았다. 세상에서 잊힌 시간이 역사에 기억되는 업적이 되었다. 조용했지만 위대했다. 드러나지 않았지만 의미 있었다. 당신도 조용히 살아도 괜찮다. 남들처럼 바쁘게 살지 않아도 괜찮다. 소셜미디어에 매일 올리지 않아도 괜찮다. 화려한 모임에 참석하지 않아도 괜찮다. 조용히 당신만의 방식으로 사는 것이 가장 좋은 것이다. 정약용은 유배에서 풀려난 후에도 한양으로 돌아가지 않았다. 고향인 마제마을에서 조용히 여생을 보냈다. 다시 관직에 나가지도 않았고 세상에 나서지도 않았다. 조용히 가족들과 시간을 보내고 조용히 마지막을 준비했다. 조용한 삶은 평화로운 죽음으로 이어진다. 시끄럽게 살면 미련이 많이 남는다. 하지만 조용히 살면 미련 없이 떠날 수 있다. 이미 충분히 살았고 충분히 경험했기에 평온하게 생을 마감할 수 있다. 정약용은 71세에 평온하게 세상을 떠났다. 마지막까지 조용했다. 요란하게 죽음을 맞이하지 않았다. 조용히 눈을 감았다. 그의 삶처럼 그의 죽음도 평온했다. 조용한 삶이 조용한 죽음으로 완성되었다. 결국 삶의 가치는 얼마나 시끄러웠는가가 아니라 얼마나 의미 있었는가로 평가된다. 많은 사람들이 알아준다고 해서 가치 있는 것이 아니다. 자신이 만족하고 자신에게 떳떳하면 그것으로 충분하다. 정약용의 삶을 보라. 18년간 세상에서 잊혔지만 후대의 길이 기억된다. 당대에는 조용했지만 역사에는 시끄럽다. 조용한 삶이 영원한 울림을 만들었다. 이것이 진정한 성공이 아니겠는가? 조용히 살아도 괜찮다. 그것이 오늘 내가 전하고 싶은 말이다. 세상의 소란에 휩쓸리지 마라. 남의 삶을 부러워하지 마라. 조용히 당신의 자리에서 당신의 삶을 살아라. 그것이 가장 훌륭한 삶이다. 나무는 소리내지 않고 자란다. 강물은 조용히 흐른다. 해는 말없이 떠오르고 달은 조용히 뜬다. 자연의 모든 것이 조용하다. 조용함 속에 생명이 있고 조용함 속에 아름다움이 있다. 우리도 자연처럼 조용히 살면 된다. 정약용은 마지막 시에서 이렇게 노래했다. 산은 높아도 말이 없고 물은 깊어도 소리 없다. 말 없이 높고 소리 없이 깊은 것이 진정한 가치다. 조용함 속에 위대함이 있다. 당신의 조용한 삶을 부끄러워하지 마라. 오히려 자랑스러워하라. 세상의 소란에 흔들리지 않는 당신의 중심을 지켜라. 조용히 살아가는 당신의 용기를 믿어라. 그것이 가장 현명한 선택이다. 오늘의 이야기는 여기까지다. 끝까지 들어준 당신에게 감사한다. 정약용 인생서원은 앞으로도 당신의 삶에 빛이 되는 소중한 한마디를 전하겠다. 조용히 살아가는 당신을 응원한다.